అందరికీ రథసప్తమి శుభాకాంక్షలు. ఈరోజు మన కాకినాడలో ఉన్న సప్పవరం దగ్గర శ్రీ భావనారాయణ స్వామి దేవస్థానానికి వచ్చాం. రథసప్తమి అంటే సూర్యభగవానికి చాలా ప్రాముఖ్యమైన రోజు. ఈ రోజు దర్శించుకున్నట్లయితే ఆరోగ్యం, ఐశ్వర్యం వస్తాయని భక్తుల నమ్మకం. భక్తులందరికీ ఇక్కడ అన్నదానం కూడా ఏర్పాటు చేశారు. ఇలాంటి పవిత్ర సందర్భంలో భావనారాయణ స్వామి వారి దివ్య దర్శనం చేసిన ప్రతి ఒక్కరికి ఆయన కృప ఉండాలని కోరుకుందాం. మీరు కూడా ఈ వీడియో చూసి స్వామివారి దర్శనం పొందాలని కోరుకుంటున్నాను.